আব্বা, স্বাস্থ্য তো বেশি খারাপ দেখরাম, এক কাম করইন। অনো ফুতি যাইন, যে খাসি অকল ইয়ে কররা, বিছনা বনাইলিবা, আর এমনে তো কাজের কেউরে পাওয়া যায় না, বুঝছইন নি? আল্লাহ জানেন রে বাবা, কিতা করে, দুই গুতায়, কিলা আছে, কিতা করে না করে। বাবা, ভালা আছে। ভালা থাকার তো কথা। আবার এদিনকে বন্ধ দিছিলাম। ওই, ভালা জাগাত তো দিছি। আইও গো মাই, আইও, তোমার খালি বেটার বেটার খালি। আও গো মাই, আও। না, এখন বার অইলে খালি বেটা বেটা আরম্ভ অইলে। মাততাম না নি বেটা, না। তোমার ফুড়ির লাগি আলাদা মায়া। টিউবের মতো লাগে। ভয় লাগবে না? এসি লাগে। বগরা। ইয়াল্লা। আজি বাড়ির তো। আজির বাড়ির ডর না নি? ওরে ভাই, ওটা টান দিবে, ওকে? এ আফা! আফা! ও আফা! আফা! কি কইছে? আমার ভাই আইছে, তুমি বও, আমি লইয়া আই, আম্মা আইছে মনে হয়। ইয়াল্লা, আমার ভাই আইছে নি গো? আমার আম্মা আইছে নি গো? ওই গো, আমার ভাই আইছে গো। আম্মা, তুমি আইছো? আইছি গো। ভালা আছো নি গো? ভাই ভালা গো। তোমরা ভালা আছো না? এ ভাই, তাইলে উকাইলে কিলা গো? আমার ভাই গো, উকাইয়া দেখরায় নি, কিতা অবস্থা অইছে? ইয়া আল্লাহ গো, আম্মা, আইও, আইও। আচ্ছা, আচ্ছা, ভিতরে আও, ভিতরে আও। গরম মাঝে আমার ভাই উকানি উকাইছে। ওই ভাই উকাইছে, তো ঠিক আছে। বাড়িত খাস না নি ভাই? আমার ভাইগু কত উকানি উকাইছে গো, দেখরায় নি, কত দিন অইছে মনে হয় ঠিকঠাক মতো খায় না হে। আম্মা, তুমি তারে খাওয়াও না নি গো? আও গো আম্মা, আও, আও। আচ্ছা গো, কি একটা অবস্থা অইছে, দেখরায় নি? ভাই, আয়, আয়, আয়। আস্তা কেনে ভাই, আয়। ও মাই গড, দুলাভাই দি রুমো থাকি জবাব দিরা না। আসসালামু আলাইকুম, ভালা আছইন? ওয়ালাইকুম সালাম। আমার ভাই আইছইন, দেখো না নি? ওই যে দুলাভাই, ভালা আছইন? বও তারা রে, বইতে দাও। আম্মা, ওদিকে আও, বইও। এ, সরি, ব্যাগ তোমার উপরে তো আছে নি? কিতা অইছে? মন বেজার লাখান বইতা। দেখলাই কিওর দায়? আমার আম্মা আর আমার ভাই চউখে লাগে না নি? দেখিয়া দেখি না দেখার ভান করিয়া বই থাকছো। নিজর কেউ আইলে তো দেখি একবারে পাগল অই যাও। আর আমার কেউ আইলে আর পরে মুখেদি চাওয়া যায় না। কতদিন বাদে তারা আইছে, যাও চাই একবার বাজারো যাও, ঘরো কুন্তা নাই। আমি কিতা করছি? তারারে আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বেজার অইয়া মাতরায় না নি তখন ধরি, আমি মনে করি চিনি না মানুষ। যাও এক জোড়া গরুর মাংস আনিও আর মুরগির মাংস, যেটা যেটা বাজার নাই আমি লেখিয়া দিরাম, টুকিয়া ওটা যাইবায়। এ ভাই, ওদিকে আইও না, ইয়ে কইয়া। ও নাই, ও নাই, ও নাই। কতদিন পরে দিন আইরে ভাই, যেমন যাও না কেনে এবলা তুমি উঠিয়া? সারা দিন মোবাইল গুতানি চিনো, আর গুতা চিনো না। উবা বে। আচ্ছা গো মাই, তোর বাবা নিও না, না। উবা বে কিতা? সকাল যাও, সকাল যাও। কতদিন পরে যেন দেখছি ওখানে বেশি। আমরা খারাম না গরুর মাংস। দেখরায় নি কি অবস্থা অইছে, সারাটা পথ কত রোদির মাঝে আইছো কথা। আম্মা, শরবত এক জোড়া বানাইয়া দেই যেন, কিতা কও? না, আমি তেমন কিছু খারাম না। না, তুমি খালি খারাম না, খারাম না কইও না, চাইগো। কিতা অইলো তে যাও না কেনে এখনো উঠিয়া? হুনো না নি আমি কিতা কইয়ার? বিয়ান তো বালা কিতা দোকান খুলিলিছে নি তুমার লাগি? হে? দোকান খুললে না বাজার আনতাম? এবলা দেখো চাইও, আমার মাথাটা নষ্ট গো মাই, কুয়াই আমারে যে ফাটাইছো আল্লাহ মাবুদে জানে, আমার মাথাটা নষ্ট, আমার মাথার দুষে ধরিলাইছে আমার। মাথা তো কই থাকে না বেটি, বাইয়া পড়ি যায়, মাথার গরমে এই একটা অবস্থা। ও বেটি, হুন গো মাই, বেটা গুরে ইলান কইস না। আইছি, বই দেনে, জিরাই দেনে, খাইমুনে, অত উড়াউড়ি করতে কেনে? তুমি মাতিও না গো মাই, তুমি অখন কতদিন বাদে আইছো, অখানতা দেখরায়, আমার সারাটা দিন মাথাটা নষ্ট। অউ আইরা এইন, হউ আইরা এইন, ফ্রিজ ভরা মাংস আছলো। কালকে তাইন কুটুম অকল আইয়া আমার বাড়ি। না ঘুমাইতে দেইন, না খাইতে দেইন, না বইতে দেইন, না হুততে দেইন। এই এক যন্ত্রণার মাঝে আইস। তাইনর অউ অলাখান অবস্থা। খাইলিছইন বেড়ির ফাল কতগুলি। ফ্রিজ ভরা মাংস আছিল, সবটিরে খাওয়াইয়া অইয়া অখন শেষ। অখন আমি কইছি না, অতদিন বাদে আইছো তুমি এক জোড়া বাজার করি আনতা গিয়া। হুনরা নি অতখান ধরি। এ বেড়ির ফাল যদি কালকে আইতা না গো মাই, তে আমি আরো এক সপ্তাহ খাইতাম পারি। যে খরচ আমি আনিয়া করিয়া থইছতাম। দুনিয়ার আলিয়া কুর হুরতাইন্তর লাখান, একবারে এই অবস্থা, বাইচ্চাইন্তর লাখান। অখান কইয়া আনানি লাগে, অখান কইয়া আনানি লাগে। নিজর কুনু দায় দায়িত্ব নাই। এবলা বুঝো আমার মাথাত কত যন্ত্রণা। অইছে গো মাই, কিছু ধৈর্য ধরো। ধৈর্য ধরলাম না নি গো, অতদিন ধরি তো ধৈর্য ধরলাম। অখন তুমি আইছো, কত দূর থাকি আইছো, কত কষ্ট করি আইছো, অতখান ধরি আমি কিছু দিতাম পারলাম না। আমি কোনো কিছু আচ্ছা, দিতাম আমার পারলাম লাগে না। না কিচ্ছু। বউ, তোমার না কেনে অত সময় ধরি, যাও না কেনে বাজারো। অখনো সকাল অইছে নি? শান্তি দিতে নায়। আমি যাই দেখো এবলা, দেখো, এবলা দেখো। লিস্ট তো দিতে না নি। হ্যাঁ? আমি অত লিস্ট ফিস্ট অখন লেখতাম পারতাম নায়। বাজারো গিয়া আমারে ফোন দিও, আমি কইয়া দিমুনে কিতা কিতা আনতায়। দেখি যাও চাই এবলা। যাও না কেনে এবলা বাজারো? গিয়া ফোন দিও আমারে, যাও, আমি কইমুনে। আমি ফোন দিতাম পারতাম নায়। লিস্ট দেও, আমি বাজারো নিয়া দিমু। হ্যাঁ? ইতা কিতা কও তুমি? আমার দেখিলাইছো, এরা আইছইন, অখন আর তুতাবায় চাওয়া যার না, নানি? তুমার কেউ আইলে তো আর কওয়া লাগে না, দৌড়ি দৌড়ি যাওগি বাজারো। যাও গিয়া বালা মানষর লাখান ফোন দিও। যাওগি, আমার মাথা খারাপ করাইও না, আমার আম্মা আইছইন বউত দিন পরে, আমি এক জোড়া বালা মন্দ মাতি দেও না, আমার ভাই মার লগে। যাও, যাও এবলা, যাও চাই। ইয়া আল্লাহ গো মাই, এতটা মাতইন না, শরম। আমার মাথাটা নষ্ট, আমি কিতা কইতাম, অউ ভাষা, অউ ভাষা, আমি জুরে এক জোড়া কিছু মাততাম পারি না, তাইনর যন্ত্রণায় আমার অবস্থাটা খারাপ। আচ্ছা গো মাই, সহ্য করিলাম। ও দেখো, আটা এবলা দেখিও, বাজারো যাইরা তাইন, কয়দিন লাগে আল্লাহ মাবুদে জানে। টেকা পয়সা নাই, দুইটা দিন আইয়া উঠলো। কতদিন না আনলে তো তাই লইব বাক বাক করি। ইয়েস। আম্মা, বউ, আমি চা বানাই লই। ঘরো অকলতা আছে গো, আমি অমনে কইলাম। গায়ে তরকারি লাগানি যায়। আছে নি বে? ও, ফ্রিজ ভরা, ডিপ ফ্রিজ ভরা। বুঝছো নি, যাওয়ার সময় আমি দিমুনে। বউ, ভাই, দুধ চা খাইবে না রং চা? এ আফা, আমি তো দুধ চা ছাড়া খাই না। তাইন যাউক্কা কিন্তু, ঘরো বেটি সবতা আছে, বুঝছো নি? আছে নি? আমি দুধ চা করিয়া লই আইমু, একবারে ঘন করি দুধ চা। আচ্ছা। ডিপ ফ্রিজ ভরা বেটি মাংস, যাই হোক, দিমুনে আমি, বুঝছো নি? ইতা মাতাইও না, তাইনর লগে মাততাম না, তে কিলাখান মাততাম, বুঝছো নি? ও, বউ, বউ। এ ভাই, দুধ চা খাইবে না রং চা খাইবে? ও তো তা জানোস নি তুই। দুধ চা। আমার ফুরি নানি গো আমি। ওই। ভাই, দুধ চা খাইবো, তুমি দুধ চা খাইবা না নি? ওই, ওই, ঘন করি বড় কাপ লই আইবো, ওই, হ্যাঁ? ওই। আচ্ছা, বউ, আমি দুধ চা লই আইবো। কই বা আখরাত আলী ভাই? যাইতাম আছলাম তো ভাই তুমার গেছে, বুঝছো নি? ও আচ্ছা, তে ভালা অইলো পাইলাম। ভীষণ এক দরকারে যাওয়া লাগে। ও ভাই, আগুয়াও একটু। এমনে তো আর কওয়া যার না, একটু হুনো। কও চাই। মেহমান এক দেখি বাড়িত আইয়া উঠছে, আর টেকার মাঝে খুব একটা আটকি গেছে। কষ্ট বাক্কা। অখন তুমার কাছে পয়সা টয়সা আছে নি? আমার কাছে তো ভাই এই মুহূর্তে নাই। এই মুহূর্তে আমার টেকার দরকার, এক কাম করো। ভাইরে মোবাইল এগু দরকার পড়ে, বেচিয়া দেও কুনুখানে। আচ্ছা, তে ইখান পারমু। আচ্ছা, ইজ্জত আলী ভাইয়ে কইছলা মোবাইল এটা কিনতা, দেখি তান লগে যোগাযোগ করিয়া। ভাইরে জলদি দিয়া, কারণ অইলো আমার সম্মান রক্ষা করা লাগবো, আমার হরি আইছে, আমার হালা আইছে, খরচ করা লাগবো। আর আমার বউরে তো কম বেশ চিনা আছে। জানা আছে। যুদিন আমি খরচ না আনি, তে আমারে ঘরো উঠবার দিত নায়। বুঝতে পারছি। এমন চিজ তাই। করাত আলী ভাই, আমি ফোন একটা দিয়া দেখি। তাড়াতাড়ি দেখো রে বা, সকাল দেখো। দেখো কিতা কয়, যুদিন অয় তো অইলো, না অইলে আমি অইন্য কানো একবারে কম দামে বেচি দিমু, পানির দামে বেচি ফালাই দিমু। হ্যালো, ইজ্জত আলী ভাই নি? না, কইছলা যে মোবাইল একটা কিনতে, আমি তো বালা মোবাইল একটা পাইছি। অয়, অয়, মোবাইল খুব বালা। অয়, অয়। খুব first class mobile. তা আচ্ছা, আমি তুমার লগে মাতিয়ার পরে। ওকে, ওকে ভাই, আসসালামু আলাইকুম। এ ভাই, আমি বাচ্চাগুরে একটু দিয়াই। দিয়াও যাও। আমি ওগুরে দিয়াই একটু, তো আইও কাম করাইলে। তাহলে শুনে যাও। এক কাম করি, আমার মোবাইল করি পরিচয় দিও না, বুঝরায় তো, প্রেস্টিজের ব্যাপার স্যাপার আছে। আচ্ছা, ঠিক আছে, সমস্যা নাই। তে আমি ওগুরে দিয়াই ওই। সকাল যাও। আচ্ছা, তে আমি যাও আর। অখনো আইলাম। আছি আমি অনো উবা। দেখছত নি বেটা, তোর বইন কত সুখী। দেখছো নি আফার কত বুদ্ধি, হ্যাঁ? সবতা আছে ঘরো, আমরারে দিবার লাগি না নি, তাইন দুলাইরে পাঠাইলাইছে বাজারে। ওই, ওই। ঠিক আছে। কত সুখী তাই দে এখন, চিন্তা কর, কত বালা জাগা দিছিলাম। আফা দি চাল গেল। এ আফা! আইবো তে, চিল্লাইস না। দূর হ, চিল্লাইতাম না। আইবো। চা খাইতাম। তুমিও খাইবে। সারা দিন। মোবাইলটা লইলাম না, এখন বেচা লাগে। মান সম্মান তো রক্ষা করা অইছে সবথেকে বড়। ও আম্মা, দেখছো নি? আফায় কি যে ডোজ দিছইন দুলাভাইরে। ওই বে। বাজারে আইতে সময় লাগছে নি? ও, কিতা মাত মাততে গেছো তুই? কিতা, কিতা? এর কপাল বালা রে। কপাল বালা, নুটানো লাল। আল্লাহ, মাতিস না রে বাবা, কি সুখে আছে আমার ফুড়িগুতা। আমার দেখে খুব ভালা লাগছে। ভালা লাগবো না নি? কার বইন বুঝো না নি? আফা কই, চালু ইয়ালা। পাগল হইস নাকি? পাগল হইতাম না। আনবো, বেশি করে আনবো, খাইবে নে। আয় না কেন, ইতা করে কেন? ভাই দি তাইও আমার রক্ত পানি করিয়া লাগবে। এ ভাই, চা লই আইছি। আম্মা, চা লই আইছি। খা রে বাবা, খা। ঘন করি আনছি, ধরো। কত সুন্দর চা বানাইছে। আম্মা, বিস্কুট নাও, বিস্কুট নাও। রাখো, মাই, আরে রাখো, ওখানে রাখো। সব নে, নে, খা ভাই, তুই খা, তোর লাগি তো আনছি আমি। ইয়াল্লা, ইলা খাইতে খাইতে খালি খরচ নে। ওস্তে দিতে কাজ না। আমার লাগি তো আইছে আবার বাড়ি, সমস্যা খা, না, খা। ইলা হোক না, আমার ভাই খাইতো না, আমার ভাই ফুকাইয়া কি অবস্থা ওখানে বডি বানায়, সেরকম বডি। খাইলা, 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 খাইলা। আমি কিন্তু মাতিস না, তুই খাইলা। যে মাত মাতে গো মাই, খালি বোনের বাড়ি আইতো আর বেশি বেশি খাইতো। খালি খাইতো, খালি খাইতো। খালি খাইতো। আমার এক ভাই খাইতো না নি, কিতা কস ভাই? খাইয়া বড় নিতে। ওরা, ওরা, ওরা ভাই। খাইয়া কিতা আমি রুই রে আমি। শরীরের অবস্থা কিতা করছো? বেশি খাইয়া খাইয়া। বোনের বাড়ি থাক এক সপ্তাহ, দেখবে নে। কিতা কিতা, দুলাভাইর কান দুইটা নাচমু। ওই তো, লাখান আমার ভাই নানি, বুঝে না। ও, আম্মা চা খাও, ঠান্ডা হয়ে যাবে। ইয়া আফা, কত দিনের মাঝে গরুর মাংস খাইছি না। দুলাভাইরে কস না, গরুর মাংস আনবার লাগি। উবা, তো দুলাভাইরে তো আমি বাজারো পাঠাইছি, ওখানে আমি ফোন দিলাম, দিয়া কইরাম গরুর মাংস আনার লাগি। এত ভালো হইছে। পাগল কে গো? দুলাভাইর বাড়ি আইছে খাইবার লাগি। আচ্ছা, উবা, উবা, আমি ফোন দিলাম। হ্যালো? হ্যালো? কই তুমি? আমি বাজারো আইছি এবো। আচ্ছা, হুনো, গরুর মাংস আনিও জরা বালা দেখিয়া, আমার ভাইয়ে কইছে গরুর মাংস খাইতো। বুঝছো নি? বালা দেখিয়া আনিও। একজরা সকাল আইও। হ্যাঁ? টেকা নাই মারাও কিতা আবার? ও দেখো, আমার কেউ আই গেলেই তোমার পকেট ফুদ হই যায় এখানে, আমি তো ইখান বুঝলাম না। হ্যাঁ? তুমি যেখান থাকি পারো টেকা লইয়া, এদিকে গরুর মাংস লইয়া আইও চাই বাড়িত। ফট করি লইয়া আও, আমি জানি না ইতা কুনতা। আমার রক্তটা পানি করি ফালাই দিবে কইলাম। আর হুনো, আমার আম্মার ভাইর লাগি দুইটা বার্গার আনিও বালা দেখিয়া, চিকেন বার্গার যেটা। বুঝছো নি? মনো থাকে যে। আচ্ছা হুনো, আমার ভাই আর আম্মা অতদিন বাদে আইছইন, আমার ভাইর লাগি সুন্দর দেখিয়া একটা টি-শার্ট আনিও, বুঝছো নি? একটু দামি চাইয়া আনিও, আবার ইয়ের থাকি আনি দিবা চাইও। আর আমার আম্মার দায় একটা মেডি আনিও, আমার আম্মা মেডি খুব পছন্দ করইন, বুঝছো নি? সুন্দর দেখিয়া আনিও যাতে আম্মারে সুন্দর লাগে, হ্যাঁ? আর আমার ভাইরে যারা সুন্দর লাগে দেখিয়া ওলাখান দেখিয়া আনিও। আর হুনো, আমার লাগি কিছু লাগতো উঠতো নায়, বুঝছো নি? আর তারার লাগি আনরা যেহেতু, অখন আম্মা ভাইর লাগি আনরায়, আমার লাগি না আনলে তারা কিতা কইবো? একটা থ্রি পিস আনিলে একটু কম দরর মাঝেও আর কি। ও, আমি সব সময় ফিন্দার লাগি, বুঝছো নি? ঘরো তো থাকি সব সময়, ফিন্দার লাগি আনিলে, হ্যাঁ? যদি পারো আর কি, সব দি মিলাইয়া, টেকা উকা যদি অয়, ম্যানেজ করিয়া একটু আনিলে, বুঝছো নি? আনমু সোনা, আনমু, তুমি রিল্যাক্স থাকো, রিল্যাক্স। তুমি তো কইছো, আমার মনো আছে, আমি তো চেষ্টা করমু সব কিছু আনার। আচ্ছা, আচ্ছা, ঠিক আছে তাহলে। আর একজনে সকাল আও, একজনে আসিয়া মাতিলাইলে দেওয়া লেটি যাইরা তাইন একবারে। আইরাম আমি, ঠিকই আমি সময় মতো আইয়া পৌঁছিমু, ওকে? ও রাখলাম ও। তারে টাইট না মাতলে অয় না। দেখবা নে সবতা আইবো অখন বাড়ি। বুঝছো নি? তুমরা কুনু চিন্তা করিও না। আরাম আয়েশে থাকিয়া যাইবা। খালি যাইবার দায় পাগল অইবায় না। ধুর, আমি যাইতাম না তো। আমি তো এক সপ্তাহ থাকবো। আম্মার ধুর, আম্মা এখন বেজার। যাইতে পারতায় নায়। বুঝছো নি? আচ্ছা, আচ্ছা, আচ্ছা। থাক রে বাবা, থাক। থাকমু না নি, ও কিতা? কতদিন আইছি তো লই। থাকমু। থাক। সমস্যা আছে নি? ইয়া আফা, হ্যাঁ? আমার লাগি টি-শার্ট আনবা নি? আনবা নি আবার কিতা কস? না আনলে বাড়িত উঠবার দিমু নি? ঠিক আছে, ওকে। বও তাইলে আমি ওগুন ইয়ে করিয়া দিলাম। রান্দা বওয়াই দিলাম, বুঝছো নি? পেটুক লাগছে, সত্যি পেটুক লাগছে। আচ্ছা, বও রে ভাই, আমি লইয়া আইরাম, বুঝছো নি? বও। দূর কিতা? দুলাভাইরে আইছি তো খাইবার লাগি আইছি। বও। খাইবে না, তাইনর কিতা কমবো না কিতা? আফার কততা? কততা সবতা তোর। 10টা না 5টা না, একটা ভাই আর একটা বইন। সমস্যা আছে নি? হ্যাঁ। আইছি ও ভাই, মনে হয় দেরি অই যায় কি নাই? ও ভাই, জলদি আও রে বা। খরা চালি ভাই, চলো। চলো যাই, কিন্তু দেরি অই যায়। আসসালামু আলাইকুম, ইজ্জত আলী ভাই, ভালা আছইন? ও বাবা, ভালা আছি। কিতা করতা? ইজ্জত আলী ভাই, তুমারে তো ফোন দি আনলাম অউ কারণে। মোবাইলটা ভালা আছে, ওই দেখো মোবাইল। ওগুতা লইলাও, খুব ভালা অইবো। দেখো মোবাইল আতো লইয়া দেখো। ও বা সৈয়দ মুন্সি, মোবাইলটা তো দেখরাম হকলতাউ ভালা আছে, দামটা কত পড়বো? ভাই সাব, তানর গেছে যে গোছাইছে, বুঝছি আমি। দাম 6000 টেকা কইছি। আর আমরা লাস্টে কইছি, বুলে, "না বেটা, তোর ইটা 6000 টেকা, ইটা একটা মোবাইল অইলো নি। 5000 টেকা ও পাইমু কি না?" তানরে একটু ইয়ে করা লাগে আর কি। অখন কত অইলো, 5000ও দিলেই মানে, মোবাইল ভালা আছে, মোটামুটি খারাপ নায়। কিতা কও, সৈয়দ মুন্সি ভাই? ওই, ওই, আমি চাইছিলাম আরো থুড়া কম দিতাম, বুঝছো না নি? মোবাইল ভালা আছে, ইজ্জত আলী ভাই, চিন্তা করুক্কা না আপনে। আমি তো আছি মাঝখানো। মাঝখানো তো আছো বা, বুঝছো না নি? বুঝছো না নি? কিছু বিচার অইতো না। না, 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 ইয়া আল্লাহ, সৈয়দ মুন্সি ওটা কাম করইন নি ভাই, ইজ্জত আলী ভাই। ও বা খরাত আলী ভাই, মোবাইল একটা দরকারর লাগি কইছিলাম আমি মোবাইল একটা লইতাম, বুঝছো নি? দেখিও, তুমিও কিন্তু আছো ইনো। তুমার তানর উপরে বিশ্বাস করি কিন্তু এই মোবাইলটা লইরাম। বিপদ আপদ যেন আমারে না পায়। আমি বিপদ আপদ বউত ডরাই। কিতা তো নি কিতা মাতইন, আমি খরাত আলী আছি না নি? আর আমি থাকতে আপনে মোবাইল একটা লইবা, আর ইখানো বেশি টেকার মাল নি, মাত্র 5000 টেকার মাল মোবাইল একটা কিনতা। অয়, অয়। ইতা চিন্তা করার কুনু কারণ নাই। আর সৈয়দ মুন্সি ভাই আমরা এলাকার মাঝে ফ্রেশ একজন মানুষ, আমরা তো আর জানিও। মাশাআল্লাহ। এন কিতা চুরি চামারি ও তার মোবাইল বেচবা নি? কুনু চিন্তা নাই, রিল্যাক্সে আপনে মোবাইল যদি মনো করইন আপনার পছন্দ অয়, লইলাউক্কা। লইলাউক্কা। আচ্ছা, সেটটা আমার পছন্দ অইছে, বুঝছো না নি? তে লগে আমার টেকা নাই, আমার দোকানো আইও, দোকানো আইয়া টেকা লইয়া যাইবা কিনা না কিতা? ওই অসুবিধা নাই, অসুবিধা নাই, অসুবিধা নাই। কিনে দোকানো, ওই এমনি বাইরে দিবা নে টেকা, অসুবিধা আছে নি? হয়। বুঝছো নি? শরম করে ভাই মোবাইল টোবাইল ইতা বেচার কথা মাতে, বুঝইন না নি ইতা, আমরা তো আর তা করবার বিপদো পড়লে। বিপদো পড়িয়া মানুষ আছে। ও আরকজনে তানরে দিছে গোছাই, ও আমিও আছলাম সামনে, কইতে আর আও। ভাই যে দিমুনে মোবাইল আমিও দেখছি বালা, এরপরে চুরি চামারি ইতা এমনে দেখা যায় বালা খুব বালা মোবাইল, ইজ্জত আলী ভাই, আমি জিজ্ঞাসা করলাম, তুমি নিঃসন্দেহে লইয়া যাও। আচ্ছা, তে তুমি দোকানো আইও, মোবাইলটা লইয়া দোকানো আও না কিতা? তো লও বা, দোকানো যাইবা, দোকানো। তে আমি যাই তো দোকানো কিতা? আচ্ছা, যাও। তোমরা দোকানো আইও। দোকানো আইও। আচ্ছা, আচ্ছা, আচ্ছা। আমরা আরাম, তুমি যাওগি। বেশি দেরি করবা চাইও। সাইকেলখান বড় সুন্দর রে বা। না, পুরান চুরান অই গেছে, এখন বদলাইতাম। সাইকেল ইটা। সাইকেল কিনতে পারলাম না রে বা, করাত আলী ভাই, বুঝছো নি? ভাই, বুঝো না, সাইকেল এখান দিমুনে আমি তুমারে কিনা যা। মাশাআল্লাহ, ইটা বড় খুশি অইলাম। বুঝছো নি? তেলা উলা দেওয়া লাগবো নি না? না বা, পুরান চুরান অই যাবে। এই দোকানো আইও, হ্যাঁ? আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা, আল্লাহ। হুন ভাই, ইজ্জতটা রক্ষা অইবো, আল্লায় ইজ্জত রক্ষা করবো। দিয়ে কি জাত বিপদর মাঝে আছি, অইলে খবরদার ভাই, আমার মোবাইল করি কইও না, অসুবিধা আছে। না, না, ইখান কইতাম না। আমার মান সম্মান প্রেস্টিজর একটা ব্যাপার স্যাপার আছে। তুমি কুনু চিন্তাও করিও না, সইয়া মুন্সি যে জাগাত, করাত আলী ভাই তুমার লগে আছইন। চলো যাই গিয়া আমরা, দেরি করি লাভ নাই, চলো। ও বাবা, ও করাত আলী, আল্লাহ, ও করাত আলী, কই রে ও, ও করাত আলী, আমার ডাক আর কুনু হুনতা নায়, হুনতা নায়। হাঁটতে হাঁটতে হেরান অই গেছে গি। ডাক্তরে তে লম্বা স্লিপ দিছে। কই গো? ও করাত আলীর বেটি। ও গো। ও করাত আলীর বউ। কই গো? ও করাত আলীর বউ। হুনতা নায় রে বেটিন। আইবো রে। তুমরার অইলে এক সময় আইবো রে। আইবো। ডাক্তরে তে লম্বা স্লিপ দিছে। পয়সা তেমন একটা নাই। আগে চালু করে দেখা যাক, যদি কিছু ওষুধ লইতাম পারি। কই বেটি? ও করাত আলীর বউ, হারামির বাচ্চাই, হারামির বাচ্চাই, এক সময় আমার লাখান অইবা রে। হাই ডাক দিয়ার, কানো যার না, কানো যার না যাইবো। দেখো অবস্থাটা। গুয়াইবার নি আমারে। হে ইলাখান এই অবস্থাটা করের কও চাই। এই কিতা হালত লাগাইছো বা কও চাই? দরজার মাঝে আইয়া ভালা হালতে ডাকা যায় না নি? আশেপাশে মানুষ ঘুমাই যায় না, বাসা বাড়িত থাকে বা সবাই। আপনার লাখান গ্রাম থাকি আইছি নি তারা কেউ? ঘুমা আছলাম, ঘুমাইবারও তো দিলা না। মাই, আইছো নি গো? অয় আইছিও। আমার ফুয়া করাত আলী কই? কে জানে কুনবায় গেছইন, আমি ফুয়ার লগে লগে থাকি নি। দেখি আজ কিতা করো। যায় হানো যা অবস্থা করে। কানো ভালা হালতে থাকে না। কেমনে যে ইখান লাগাইয়া গেছইন, কিতা কইতাম। ঘুমাইবার গেছলাম হারাদিন। কপাল আমার। মাই গো, ডাক্তার দেখাই আইছি এখন। বহুত টেকার ওষুধ দিছে। আর কি আলো? যাই গিয়া আমার ফুয়ার বাড়ি খানো। তুমার তানরে দেখিলিমু, আজ তো বাবারও দিমু। আর যদি কিছু পয়সা পয়সা ফুরাই দেয়, তো ওষুধ লইয়া যাইমু গো মাই। ফুয়ার কিতা অনো থইবি পড়ছে নি বা? প্রত্যেক বেলা যে আইও অনো ফটফটাইয়া। তাইনরও অখন ব্যবসা বাণিজ্য ভালাও যার না। কি একটা অবস্থার মাঝে পড়ছি আমিও। দিন আনতাম তো আমিও লাখান দিন চল। আব্বা, এই। আব্বা, স্বাস্থ্য তো বেশি খারাপ দেখরাম, এক কাম করইন। অনো ফুতি যাইন, যে খাসি অকল ইয়ে কররাম, বিছনা বরাইলিবা, আর এমনে তো কাজের কেউরে পাওয়া যায় না, বুঝছইন নি? কষ্ট অইযিবো, বুঝরা তো। আরে, অনো ফুতি যাও বা। ঘুমাইতে পারবা তো না নি, অসুবিধা অইতো নায়? আরে, আমি পারমু। যাইন, যাইন, ঘুমাই যাইন। ফুতি যাইন, ফুতি যাইন। দেখো এবলা জন। এমনি রাইত অয় না ঘুম, আরে বুকুর, বুকুর, বুকুর। আফত বালা কুন্তি আমার কপালেও থাকো না। না, আপনারে কিচ্ছু কইয়ার না। ঘুমাই যাইন। আচ্ছা, ঘুমাই যাও, ঘুমাই। আচ্ছা, ঘুমাই যাই নি? আচ্ছা, ঘুমাই যাও। আচ্ছা। বেমার পড়িয়া আইছলাম ফুয়ার বাড়ি। বিছনাত অইয়া আমার ফুয়ার বউ আমারে মারি জাগা করিল। ওই দেখো সুবার অবস্থা। দেখো কাপড় খানো তো, ইতা খানো। আমার ফুয়ায় কত কষ্ট করি রোজগার করার। আর একলা একলা বাড়ি ঘর সাজার। আর বেটিয়ে করার কিতা, করার কিতা। আর বাতো নাই। আরে বা বিছনা, আমার ফুয়া অত টাকা রুজি করে, আর অত সুন্দর বিছনা, আর আমার নসিব অইল না বিছনাত হুতা। আমার বউয়ে আমারে ও ফ্লোরো জাগা করি দিল। আরে বা নসিব। ইয়া আল্লাহ। যাই রে বাবা, আমি তো এইন থাকি। সে তোর লাতের ফুড়িয়ে গু। তুই তো কাশি পড়ি যাই আর কই যাইব। আমার বাবু কোন সময় আইব? সারাদিনর মাঝে দেখছি না। আমার বাবু কোন বেলা আইব রে? ঘুমেও জান বাঁচের না। জানো বড় অসুবিধা করে। কোন বেলা আইব আমার বাবু? আইতো দে। তোরে দেখিয়া ঘুমাই গেলাম আমি। ফুয়া আর আইতা নায় মনে হয় এখন। জানো কিতা করার? ঘুমাই যাই। আমি দেখাই। সকালে দেখবো ফুয়ারে। আম্মা, এ ভাই, আয়, আয়, আয়। আয়, আয়, আয় রে আম্মা, ভাই। অনো ফুতো গিয়া, দেখি বালিশ ঠিক আছে নি। এ ভাই, আয়, আয়। সবটা তো ঠিক আছে, এখন কি অনো ঘুমাইতাম রে? অয়। না, না, তাহলে দিলাম ওখানে। তাহলে জন্য ঘুমাইবে না। আচ্ছা, তা, বেশি বুঝছ নি? ফুটা না। অনো উঠ যা, অনো উঠি ঘুমাই যা। আর নাইলে তুই অনো লাগাত ঘুমাইবে, উঠোস না কেনে গিয়া? উঠো না কেনে বাবু? জানো, ও কম্বল তো লাগানো আছে। আচ্ছা, ছাতা লাগলে আমারে কইও, বুঝছো নি? আম্মা, কিছু লাগবো নি গো আর? না গো মাই, না। মাই, লাগবো নি তোর গুস্তা? চুপচাপ ঘুমাই থাক, বেশি বুঝস। ঠান্ডা লাগলে ওখান লাগাইও, বুঝছো নি? এ, তুই ফুতবি, আমি দিরাম সুন্দর করিয়া। আম্মা, কি অত তো জ্বালার কেনে গো আমারে? কথা করি ঘুমাই। আমার লাগে না। আমি তো এবার জ্বালাই যাই। ওকে, ওকে, ওকে। এই, আর আমার বিছনা পাইছ। ঘুমা। ঘুমা লাগতো না, আম্মা? না, আমি পরে কাট দিব। শুরু হয়ে গেছে। ঠান্ডা হয়ে গেছে। আমার যত জ্বালা। ঘুমাই তো আম্মা, লাইট বন্ধ করে দিতাম নি? আচ্ছা। আচ্ছা, আমি লাইট বন্ধ করে যাই না। আম্মা, লাইট বন্ধ করে দিলাম, বুঝছো নি? ও ভাই, লাইটটা বন্ধ করিস না রে গো। বাবা, শরীর খারাপ রে গো। অইছে রে বাবা, বাদ দেও, নেও। জ্বালা নাই ঘরর জ্বালা আমার। নেও দিছি ও। হারামির বুড়িয়ে কিতা করলে? আমার জান থাকি মারিয়া দেখের, ও পেন্টে দাঁড়িয়ে গেল। দেখের খাওয়াইতে খাওয়াইতে। ও বেটা, ও বেটা পুতরা, ও বাবা, পেন্টটা বন্ধ করো রে বাবা। জি, আচ্ছা, তাহলে বন্ধ করো। গরম লাগে রে বাবা। আর ডাকাডাকি করলে উঠিস না, এই ঘুমা। আচ্ছা গো মাই, তুই ঘুমা। ঘুমা। ইস, আজকে এমন যন্ত্রণায় ঘুমানি যাইতো নায়। এই ডাক ডাক দেখে। দেখো চাইন, কি একটা জ্বালা নাই জ্বালা। আব্বা। ফরাত আলী আইছো নি রে পুত? ও, তুমি কোন সময় আইছো? ও বাবা, আমি ডাক্তার দেখাইয়া জোহরর বাদে আইছলাম। আইছি থাকিও। কথা তো চাই আর আমার সাথে তো নাইবা। পরে রাইত অই গেলা। ভাত উত খাইছো নি? ও, খাইছি। কিতা দি খাইলা তে? বৌমায় দিছইন রে বাবা। ও যেন কবি সালাম ছোট মাছ দিয়া মজা অইছে। আর কুনতা দিছে না? না রে বাবা, মজা অইছে। তুমি মাটিত কেনে? না বেটা, শান্তি লাগের, এর লাগি উঠনো। তুমি ওবা কুনু ধামাচাপা দিও না, হাছা কথা কও, কিতা অইছে ঘটনা? তুমি মাটিত কেনে? না রে বাবা, কুনতা অইছে না। আমার বৌমা বালা, আমার জানো অশান্তি করের। আমার বেটিরে কইছি, আমারে নদী জাগাত আমিও ঘুরতেছি। এ চাঁদনি। ও ভাই, চাই। কিতা লাগি ডাকছো? আব্বা মাটিত কেনে? কেনে আবার, যে খাওয়ানি খাওয়াইরা তাইন। বিছনা উছনা কে ধইবো যদি ভরাইলাইন, ওটার দায় অনো দিছি। জানো না নি আমি ইতা ইয়েও করতাম পারি না। বিছনা ভরাইলাইন? অয়। যে খাসি অকল দিরা দেখরায় না নি, খাওয়াইতে খাওয়াইতে অবস্থা খারাপ। খাস যদি পড়ে অনে কে টাবাইবো ইতা। ওটার দায় অনো দিছি, থাকো দেন অনো। ইনো কিতা বাদ জাগা দিছি নি আমি? আব্বা খাওয়াইরা তো। অয়। মাটিত ঠান্ডা তো লাগবো। ঠান্ডা লাগতো কেনে আমি বুঝি না। ঠান্ডা লাগতো নায়। বিয়াদবর বিয়াদব। তোর সাহস কতখান? কিতা অইছে ভাই? সাহস কতখান তোর? তোর সাহস কতখান? ও বেটা, মারে না রে। ও বেটা, মারে না রে, মারে না, মারে না। আল্লাহ, আল্লাহ, ওরে মারিস না রে বাবা। মারে না রে বাবা, মারে না, মারে না, মারে না। মারে না রে বাবা, মারে না রে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ। দেখরা না, আমার ফুড়িরে মারিয়া বেটা শেষ করি না রে। মারিয়া আমার ফুড়ি না, মারিয়া আমার ফুড়ি না। এটা লাগি মারো। বহুত কষ্ট করি, বহুত কষ্ট করি আমি সংসার চালাই। খালি চালাই। আরে রে। আমার বাবা কি সুন্দর মাটিত বইছে, আমি কইতাম কিতা? আরে না রে বাবা, আরে না রে, আরে না রে পুত, এটা ভিতরে মারিস না। তাইরে লইয়া চুপচাপ বারো আমার করতে। আচ্ছা, দুলাভাই বউকা না। বউকা, আমি বইতাম বউকা, কিতা? আপনি বউকা, আপনি বউকা, আপনি বউকা। বাবা, বও রে বাবা, বও রে বাবা। ঠিক আছে, মাথা ঠান্ডা করো। এ ভাই, কান্দিস না, এটা তোর উপযুক্ত পাওয়া, বুঝছো তুই কিতা অইছে? তো বাস, আমারও তা বুঝ। তুই দুলাভাইর কাছে পাও দুইটা মাফ চা, তাহলে বুঝে যা। কান্দিস না, ভাই, কান্দিস না। যাও না। আমার মাফ করে দিলাম আমি। ও, তাহলে এসে গেছে, যাও। এখন বুঝাইছে নি? অনো গিয়া মাফ চাও আগে, অনো গিয়া মাফ চাও। যাও। ও আব্বা, ও আব্বা, আমি আর জীবনে ইতা করতাম না, আব্বা, আমারে মাফ করি দিলাইন, আব্বা। না গো মাই। তারে বুঝ, তারে বুঝ। বিয়াই। বুঝ যা। বুঝছেন, আমার বিয়াক্কল ফুরি মাফ করি দিলাও রে। মাফ করি দিলাও। আচ্ছা গো বইন, বুঝছে না। আল্লায় মাফ করি দেউক্কা। ও বেটা, আমিও মাফ করি দিলাম। পুতরে, আমার ফুরি বিয়াক্কল, বুঝছে না। মাফ করি দিলাও, বুঝছে না? দেখো গো মাই, তুমিও তুলছো। যাও, মাফ করি দিছি, কইও বুঝা চলতো। বালা দিকে বুঝাইয়া যাও। মাই, উঠ। বিয়াই, উঠি যাও। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই, বোন, বন্ধুরা, দেশ বিদেশর যে যেখান থাকি আমরার অনুষ্ঠান দেখরা, সকলরে জানাইলাম শুভেচ্ছা, অভিনন্দন। প্রিয় দর্শক, আমরা চাই আমরার প্রাণের বাবা, প্রাণের মা, প্রাণের শ্বশুর, প্রাণের শাশুড়ি, সবাইরে নিয়া সুন্দরভাবে বাইচা থাকতাম, আর সবার লগে আমরা সুন্দর ব্যবহার করতাম, এই প্রত্যাশা সবার কাছে কামনা করি। আজকের লাগি বিদায় নিলাম, অন্য কোনো একদিন দেখা অইবো অন্য একটা প্রসঙ্গ নিয়া। সবাই ভালা থাকউক্কা। আমরার অনুষ্ঠান যদি ভালা লাগে, আমরার চ্যানেলটা সাবস্ক্রাইব করবা, ভিডিওতে লাইক দিবা, কমেন্ট করবা, আর শেয়ার করি আপনারার বন্ধুরারে দেখার সুযোগ করি দিবা। আশা করি এই মেসেজটা আমার সকলর কাছে পৌঁছাইবা। সবাই ভালা থাকউক্কা। আসসালামু আলাইকুম।